ޤަޞްރު ކުރުމަކީ އެ ނަމާދު ކުރުކޮށްލުން. ހަތަރު ރަކުޢަތް ނަމާދު ދެ ރަކުޢަތަށް ކުރުކޮށްލުން، އެޔަށް މި ކިޔަނީ ނަމާދު ޤަޞްރު ކުރުން. ދެން ޖަމްޢު ކުރުމަކީ ދެ ނަމާދު އެއްކޮށް ކުރުން. މިހާރު ދެ ނަމާދު އެއްކޮށް ކުރާ އިރުގަ ބަލަންޖެހޭ ކަންތައްތަކެއް އެބަ ހުރި. އެއީ މެންދުރު ނަމާދާ އަސުރު ނަމާދާ އެއްކޮށް ކުރެވޭނީ. އަސުރު ނަމާދަކާ މަޣުރިބު ނަމާދަކާ ނުކުރެވޭނެ. މެންދުރު ނަމާދާ އަސުރު ނަމާދާ އެއްކޮށް ކުރެވޭނީ. ދެން އެއްކޮށް ކުރެވޭނީ މަޣުރިބު ނަމާދާ ޢިޝާ ނަމާދާ. މަޣުރިބު ނަމާދާ ޢިޝާ ނަމާދާ ފަތިސް ނަމާދު ކުރަން ޖެހެނީ ވަކިން. ފަތިސް ނަމާދާ އެއްކޮށް އެއްވެސް ނަމާދެއް ޖަމްޢެއް ނުކުރެވޭނެ. މީ ޖަމްޢު ކުރެވޭ ގޮތް. މިސާލަކަށް މީހަކު ޖަމްޢު ކުރުމުގެ ފިލާވަޅު ޙާޞިލުކޮށްގެން ގޮސް ބުނެފާނެ، ތިމަންނަ މިއަދު ކުރާނީ އަސުރު ނަމާދާ މަޣުރިބު ނަމާދާ އެއްކޮށް ރޭ ޖަމްޢު ކުރުން. އެހެން އެއްވެސް ބޭފުޅަކު ހިތަށް އަރާން ވާނެ މިހާރު މި މައްސަލަ ބަޔާންވެގެން މި އަންނަނީ ޖަމްޢު ކުރެވޭނީ ހަމައެކަނި ހަތަރު ނަމާދު. ހަތަރު ނަމާދު ޖަމްޢު ކުރެވޭނީ. އެއީ މެންދުރު ނަމާދާ އަސުރު ނަމާދާ އެއްކޮށް. އެކެއް، މެންދުރު ނަމާދާ އަސުރު ނަމާދާ. މެންދުރު ނަމާދާ އެކުގަ ޖަމްޢު ކުރެވޭނީ ހަމައެކަނި އަސުރު ނަމާދު. ހަމަ އެފަދައިން އެއީ އިސްކޮށް ކުރަންޏާ، މިސާލަކަށް މެންދުރު ނަމާދު ވަގުތުގަ އިސްކޮށް ޖަމްޢު ކުރުމަކީ، މެންދުރު ނަމާދު ވަގުތުގަ މެންދުރު ނަމާދު ކުރުމަށްފަހުގަ އަސުރު ނަމާދު ކުރުން. އަނެއްކާ ތެދުވެ ގަމަތްދީފަ އަސުރު ނަމާދު ކުރުން. އެއީ އިސްކޮށް ޖަމްޢު ކުރުން. ދެން އޮތީ ފަސްކޮށް ޖަމްޢު ކުރުން. ފަސްކޮށް ޖަމްޢު ކުރުމަކީ އަސުރު ނަމާދުގެ ވަގުތުގަ އެންމެ ފުރަތަމަ މެންދުރު ނަމާދު ތެދުވެ ކުރުން، ދެން އަސުރު ނަމާދު. އެއީ ފަސްކޮށް ޖަމްޢު ކުރުން. އެގޮތަށް ދަތުރުވެރިންނަށް ހުއްދަ. ދަތުރުވެރިންނަށް ހުއްދަ. އިސްކޮށް ޖަމްޢު ކުރުން ވެސް ހުއްދަ، ފަސްކޮށް ޖަމްޢު ކުރުން ވެސް ހުއްދަ. އިސްކޮށް ޖަމްޢު ކުރުން ވެސް ހުއްދަ، ފަސްކޮށް ޖަމްޢު ކުރުން ވެސް ހުއްދަ. ދެން ޖަމްޢު ކުރެވޭނީ މަޣުރިބު ނަމާދާ ޢިޝާ ނަމާދާ. މަޣުރިބު ނަމާދާ ޢިޝާ ނަމާދާ އިސްކޮށް ޖަމްޢު ކުރާނީ މަޣުރިބު ނަމާދުގެ ވަގުތުގަ، މަޣުރިބު ނަމާދު ކުރުމަށްފަހުގަ އަނެއްކާ ތެދުވެ ގަމަތްދީފަ ޢިޝާ ނަމާދު ކުރާނީ. އެއީ އިސްކޮށް ޖަމްޢު ކުރުން. ދެން މި ދެ ނަމާދު ފަސްކޮށް ޖަމްޢު ކުރުމަކީ ކޮބާ؟ ފަސްކޮށް ޖަމްޢު ކުރުމަކީ ޢިޝާ ނަމާދުގެ ވަގުތުގަ އެންމެ ފުރަތަމަ މަޣުރިބު ނަމާދު ކުރާނީ. ތަރުތީބެއް އޮޅުވާލައިގެން، ނަމާދުގެ ތަރުތީބެއް ފިލައިގެން ނުދާނެ، ތަރުތީބުން ކުރާނީ. އެންމެ ފުރަތަމަ މަޣުރިބު ނަމާދު ކޮށްފަ، ދެން ސަލާން ދީފަ، ދެން އަލުން ތެދުވެ ގަމަތް ދީފަ ޢިޝާ ނަމާދު ކުރާނީ. އެއީ ފަސްކޮށް ޖަމްޢު ކުރުމަކީ. މި ގޮތަށް ކުރެވޭނީ މި ހަތަރު ނަމާދު، މެންދުރު ނަމާދާ، އަސުރު ނަމާދާ، ދެން މަޣުރިބު ނަމާދާ، ޢިޝާ ނަމާދާ. މީ ޖަމްޢު ކުރެވޭނީ. ދެން ފަތިސް ނަމާދާ އެކުގަ އެއްވެސް ނަމާދެއް ޖަމްޢެއް ނުކުރެވޭނެ. މެންދުރު ނަމާދާ އެކުގަ އަސުރު ނަމާދު، މެންދުރު ނަމާދާ އެކުގަ ވެސް އަސުރު ނަމާދު ފިޔަވާ އެހެން ނަމާދެއް ޖަމްޢެއް ނުކުރެވޭނެ. ހަމަ އެގޮތަށް އަސުރު ނަމާދާ އެކުގަ މެންދުރު ނަމާދު ފިޔަވާ އެހެން ނަމާދެއް ޖަމްޢެއް ނުކުރެވޭނެ. މަޣުރިބު ނަމާދާ އެކުގަ ޢިޝާ ނަމާދު ފިޔަވާ އެހެން ނަމާދެއް ޖަމްޢެއް ނުކުރެވޭނެ. ޢިޝާ ނަމާދާ އެކުގަ މަޣުރިބު ނަމާދު ފިޔަވާ އެހެން ނަމާދެއް ޖަމްޢެއް ނުކުރެވޭނެ. ފަތިސް ނަމާދާ އެކުގަ އެއްވެސް ނަމާދެއް ޖަމްޢެއް ނުކުރެވޭނެ. މިހާރު އެއްގޮތަކީ ދަތުރުވެރިޔަކު ނޫން މީހަކަށްވެސް ޢުޛުރެއް ދިމާވެއްޖެ ޖަމްޢު ކުރެވިދާނެ. ޖަމްޢު ކުރެވިދާނެ. އެހެން ނަމަވެސް އޭނަ ޖަމްޢު ކުރާއިރު ކުރަން ޖެހޭނީ ތެދުވެ، މިސާލަކަށް މެންދުރު ނަމާދާ އަސުރު ނަމާދާ އޭނަ ޢުޛުރެއް ދިމާވެގެން އޭނަ ޖަމްޢު ކުރަން މި ބޭނުންވީ. ބޭނުންވެއްޖިއްޔާ އޭނަ ކުރަން ޖެހޭނީ މެންދުރު ނަމާދުގެ ވެސް ހަތަރު ރަކުޢަތް، އަސުރު ނަމާދުގެ ވެސް ހަތަރު ރަކުޢަތް. މެންދުރު ނަމާދު ފުރަތަމަ، މެންދުރު ނަމާދަށް ނިޔަތްގަނެފަ އިސްކޮށް ކުރާނަމަ، މެންދުރު ނަމާދަށް ހަމަ އެކަނި ނިޔަތްގަންނާނީ. ދެން ތެދުވެ، މެންދުރު ނަމާދު ހަތަރު ރަކުޢަތް ކޮށް ނިމިގެން ސަލާން ދީފަ ތެދުވެ، ގަމަތް ދީފަ ދެން ނިޔަތްގަންނާނީ އަސުރު ނަމާދު މެންދުރު ނަމާދާ އެއްކޮށް އިސްކޮށް ޖަމްޢުކޮށް ކުރަމޭ. އެގޮތަށް ނިޔަތްގަންނާނީ. އިސްކޮށް ޖަމްޢުކޮށް ކުރަމޭ. ފަސްކޮށް ޖަމްޢު ކުރަންޏާ ފަސްކޮށް ޖަމްޢުކޮށް ކުރަމޭ. ފަސްކޮށް ޖަމްޢުކޮށް ކުރުމަށް ނިޔަތްގަންނާނީ ކޮން ނަމާދެއް؟ މެންދުރު ނަމާދު. މެންދުރު ނަމާދު. އެއީ ފަސްކޮށް ޖަމްޢު ކުރަންޏާ އަސުރު ނަމާދުގެ ވަގުތުގަ އެންމެ ފުރަތަމަ ކުރާނީ މެންދުރު ނަމާދު. މެންދުރު ނަމާދަށް ނިޔަތްގަންނާނީ އަސުރު ނަމާދާ އެކުގަ މެންދުރު ނަމާދު ފަސްކޮށް ޖަމްޢު ކުރަމޭ. ފަސްކޮށް ޖަމްޢު ކުރުމަށް ނިޔަތްގަންނަމޭ. ނުވަތަ ފަސްކޮށް ޖަމްޢު ކުރަމޭ. އެގޮތަށް އޭނަ ނިޔަތްގަންނާނީ ފަސްކޮށް ޖަމްޢު ކުރާނަމަ. ދެން އަސުރު ނަމާދަކު ނުޖެހޭނެ އެގޮތަކަށް ނިޔަތްގަންނާން. އަސުރު ނަމާދުގެ ހަމަ އަސުރު ނަމާދަށް ނިޔަތްގަންނާނީ. މިގޮތަށް. ދެން ދަތުރުވެރިޔަކަށް، ދަތުރުވެރިޔާޔަށް ޤަޞްރުކޮށް ޖަމްޢުކޮށް ކުރުން ހުއްދަ. ޤަޞްރުކޮށް ޖަމްޢުކޮށް ކުރުން ހުއްދަ. އެއީ ދަތުރުވެރިޔާ ކިހިނެއް ކުރާނީ؟ ފުރަތަމަ މެންދުރު ނަމާދުގެ ދެ ރަކުޢަތް ކޮށްފަ ސަލާން ދީފަ ތެދުވެ އަނެއްކާ އަސުރު ނަމާދުގެ ދެ ރަކުޢަތް. އެއީ މެންދުރު ނަމާދު އަސުރު ނަމާދާ ޖަމްޢުކޮށް ކުރާނަމަ. އިސްކޮށް ކުރާނަމަ މެންދުރު ނަމާދު ވަގުތުގަ، ފަސްކޮށް ކުރާނަމަ އަސުރު ނަމާދު ވަގުތުގަ. ދެން މަޣްރިބު ނަމާދާ ޢިޝާ ނަމާދާ ދަތުރުވެރިޔާ ޖަމްޢުކޮށް ކުރާނީ މަޣްރިބު ނަމާދުގަ ތިން ރަކުޢަތް. ހަނދާން ބަހައްޓަން ޖެހޭނެ. މަޣްރިބު ނަމާދު ދެ ރަކުޢަތެއް ނުކުރެވޭނެ. ދެ ރަކުޢަތަކަށް މަޣްރިބު ނަމާދެއް ކުރެން ނުކުރެވޭނެ. މަޣްރިބު ނަމާދުގަ ކުރަން ޖެހޭނީ ތިން ރަކުޢަތް. މަޣްރިބު ނަމާދުގެ ތިން ރަކުޢަތް ކުރުމަށްފަހުގަ ދެން ސަލާން ދީފަ ތެދުވެ ދެން ގަމަތް ދީފަ ކުރާނީ ޢިޝާ ނަމާދުގެ ދެ ރަކުޢަތް. ޢިޝާ ނަމާދުގެ ދެ ރަކުޢަތް. އެއީ ދަތުރުވެރިޔާ. އެއަށް ކިޔާނީ ޤަޞްރުކޮށް ޖަމްޢުކޮށް ކުރުން. ޤަޞްރުކޮށް ޖަމްޢުކޮށް ކުރުން. ދަތުރުވެރިޔަކު ނޫނިއްޔާ ޢުޛުރެއް ދިމާވެގެން ކުރަންޖެހޭނީ ހަމައެކަނި ޖަމްޢު. ދަތުރުވެރިޔާޔަށް ފިޔަވާ އެހެން މީހަކަށް ހުއްދަވެގެންނެއް ނުވޭ ޤަޞްރު ކުރުމެއް. ހަނދާން ބަހައްޓަން ޖެހޭނެ. ދަތުރުވެރިޔާއަށް ފިޔަވާ އެހެން މީހަކަށް ހުއްދަވެގެންނެއް ނުވޭ ޤަޞްރުކޮށް ނަމާދު ކުރުމެއް. ޤަޞްރު ކުރުމަކީ ކުރުކޮށްލުން. އެކަމަކު ޖަމްޢު ކުރުން ހުއްދަވެގެންވޭ ޢުޛުރެއް ކުރިމަތިވެއްޖިއްޔާ. ޢުޛުރެއް ކުރިމަތިވެއްޖިއްޔާ ޖަމްޢު ކުރުން ހުއްދަ. އެކަމަކު ދަތުރުވެރިޔާ ނޫން މީހާ، އެބަހީ ރަށުގަ ޤާއިމްވެ ހުންނަ މީހާ، އޭނަ އާދަޔަކަށް ހަދާގެން ނުވާނެ ޖަމްޢު ކުރުން. އާދަޔަކަށް ހަދާގެން ނުވާނެ. ބައެއް ޙާލަތްތަކުގަ ޖަމްޢު ކޮށްލުން. ކޮންމެ ދުވަހަކު އޭނަ މެންދުރު ނަމާދާ އަސުރު ނަމާދާ ޖަމްޢު ކުރަނީ. އެ ކަމަކު ނުދާނެ އެހެން ހަދާގެން. އެހެން ކަމަކު ނުދާނެ، ކޮންމެ އާދަކޮށް އެކަން ކޮށްގެން ކަމަކު ނުދާނެ. އެއީ ބައެއް ޙާލަތްތަކުގަ ޢުޛުރެއް ދިމާވެއްޖިއްޔާ، އެގޮތަށް ދަތުރުވެރިޔާ ނޫން މީހަކަށް ނަމާދު ޖަމްޢު ކުރުން ހުއްދަވެގެން ވަނީ. ޤަޞްރު ކުރުން ހުއްދަވެގެންނެއް ނުވޭ. ރަށުގަ ޤާއިމްވެ ހުންނަ މީހާއަކަށް އެއްގޮތަކަށްވެސް ހުއްދަވެގެންނެއް ނުވޭ ޤަޞްރު ކުރުމެއް. ޤަޞްރު ކުރުން ހަމައެކަނި ހުއްދަވެގެން ވަނީ ދެ ޙާލަތެއްގެ. އެއް ޙާލަތަކީ ދަތުރުވެރިޔާ. އަނެއް ޙާލަތަކީ އެއީ ޚައުފުގެ ނަމާދުގަ. ޚައުފުގެ ނަމާދު އެއީ ދެން ހަނގުރާމައިގެ މައިދާނުގަ ކުރެވޭ ނަމާދު. އެ ނަމާދުގަވެސް ޤަޞްރު ކުރުން ހުއްދަ. އެއީ ރަށު ތެރޭގެ ހަނގުރާމަ ކުރަން ޖެހިއްޖެ ކަމުގަ ވިޔަސް، ރަށުގަ ހުންނަ މީހާއަށްވެސް ހުއްދަވެގެންވޭ ނަމާދު ޤަޞްރު ކުރުން. އެ ޙާލަތުގަ. މިސާލަކަށް، މަދީނާގެ ތެރޭގަ އުހުދު ހަނގުރާމަ ހިނގި މަދީނާ ތެރޭގަ. އުހުދު ހަނގުރާމައިގެ ވަގުތުގަ ނަމާދު ޤަޞްރު ކުރެވޭނެ މަދީނާގެ އަހުލުވެރިންނަށްވެސް. މަދީނާގެ އަހުލުވެރިންނަށްވެސް އުހުދު ހަނގުރާމައިގެ ވަގުތުގަ ޤަޞްރު ކުރެވޭނެ. އެމަ ދެ ޙާލަތެއް، ޚައުފު ނަމާދުގަޔާ ދަތުރުވެރިޔާގެ ނަމާދުގަ މި އޮންނަނީ ޤަޞްރު ކުރުން.